హాయ్ హలో ఫ్రెండ్స్, చూడండి ఈ టమాటా మొక్కలు ఎంత హెల్దీగా పెరుగుతున్నాయో. ప్రతి తొట్టిలో ఇప్పుడు టమాటా మొక్కలే కనబడుతున్నాయి ఫ్రెండ్స్. ఇంతకుముందేమో తులసి మొక్కలు కనబడేటి, ఇంకా అది అయిపోయింది. ఇంకా ఇప్పుడేమో టమాటా మొక్కలే కనబడుతున్నాయి ఈ సీజన్ అంతా. ఇవి ప్రత్యేకంగా నేను వేయలేదు ఫ్రెండ్స్. కిచెన్ వేస్ట్లో ఉంటుంది కదా, కూరగాయలు కట్ చేసినవి, టమాటాలు కుళ్ళిపోయినవి అవన్నీ ఉంటాయి కదా, అవన్నీ రైస్ వాటర్లో వేస్తాను. ఆ రైస్ వాటర్ తెచ్చి మళ్ళీ మొక్కలకు ఇస్తాను కదా, అట్లా పెరిగినాయి ఫ్రెండ్స్ ఇవన్నీ. ఈ టబ్లో అయితే చాలా వచ్చినాయి చూడండి. ఈ వీడియో నచ్చినట్లయితే లైక్ ఇవ్వండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి.